తెలంగాణలో మలి సర్కారు ఏలుబడిలోకి వచ్చిన కాడ నుంచి చేతులు గాలినాక ఆకులు పట్టుకున్నట్టు కొన్ని పనులు ఉల్టా పల్టా చేసుకుంటా వస్తున్నదట గాని ఒక దగ్గుతానికి ముచ్చట్ల మాత్రము చేతులు గాలక ముందే ఆకులు పట్టుకునే అవసరం కూడా రావద్దన్నట్టే నిర్ణయం తీసుకున్నదట. అగో అట్లనే బాలన్న అంటే మొన్నటిదాకా మధ్యప్రదేశ్ రాజస్థాన్ రాష్ట్రాల్లో దగ్గుతానికులు తాగితే అవి వడక కొంతమంది పిల్లలు చచ్చిపోయినరని ఎరకైంది కదా. అందుకే ఆ మందు తాగితే ఇంకెంతమంది పానాలు పోతాయో. గుజరాత్ రాష్ట్రంలో సూది మందుల కంపెనీల తయారైతున్న ఆ తానికు నికాలస్ది వస్తలేదు, అంతా కల్తీది వస్తున్నదని పసిగట్టిన రేవంతాల సారు సర్కారు రేపకల్లా దగ్గుమందును తెలంగాణ రాష్ట్రంలో అమ్మొద్దంటే అమ్మొద్దని చెప్పేసిందట. ఎవరి దగ్గరనన్నా తానికు సీసాలు స్టాక్ ఉంటే వీటిని కూడా తీసుకుపోయి పారేసుడే తప్పితే వీటితో ఫాయిదా ఏమి ఉండదట. మరి అవి ఏ కంపెనీ తానికు సీసాలు అంటే ఒకటి రీలైఫ్, ఇంకొకటి రెసిపీ ఫ్రెష్ టీఆర్ రెండింటిని కూడా బ్యాన్ చేసిందట. కాబట్టి అవి కూడా దగ్గుతానికు అని ఎవరన్నా ఇస్తే తీసుకోకుండ్రి, పానాల మీదకి తెచ్చుకోకుండ్రి అంటుర్రు ఏ ముచ్చటిన్నోళ్ళు.